ই যে আমার ভাই অকলে তবলিগ করছইন, তাইন তাইন আব্বু ইতা বাদ দিছইন, বাদ দিয়া গিয়া আপনার বউ টউ, মা বাপ সব ছাড়ি দিছইন। আচ্ছা, কও চাইন, আল্লাহ আল্লাহ করতে সময় আর কথা করা লাগে নি, ওলা ছাড়া লাগে নি? আল্লাহর হাবিবে ফরমাইন, কোনো মানুষর যদি মা বাপ জিন্দা থাকইন আর মা বাপর মুখেদি মায়ার নজরে চায়, পরওয়ারদিগারে আলমে তার নামায়ে আমলর মাঝে একটা হজর সওয়াবরে লেখি দেয়। সুবহানাল্লাহ। এক হজর সওয়াব লেখি দেয়। সৌদি আরবর আপনার ল মিনিস্টারে দেখছনি, তবলিগি জমাতরে কিতা করছে, নিষিদ্ধ করি দিছে, জানি? পাইছনি? জানছনি? ওই যে এরা সন্ত্রাস করে। ইয়া আল্লাহ, মানুষ মারি দিছে। এরা সন্ত্রাসী কইয়া দিছে। নিষিদ্ধ কষলে কষলে করিলা, আমরা তো মূল থাকি শুনিলাইয়া। তবলিগ আলাই তো আমারে খালি গালিয়াইন, তাইন ইতারে খালি গালিয়াইন না। ইতা অইয়া থাকলো আপনার, ইতার যে বই যেখান ফজাইলে আমাল, ইখানর দাম তারার গেছে কোরআন শরীফ থাকিয়া বেশি। لا خلق الورى لولاك، صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. صلى الله. বড় করি বলো না। صلى الله عليه وسلم. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. হযরত হাজিরিন, আমার বয়সী কোনো আলিম ওয়াজও এখন না, খালি আমি আইছি এর লাগি। এখন আর আমার ওয়াজর টাইম না। তোমার কারণে ওয়াজ করতাম আর ওটা করতাম, এটা বহুত ওয়াজ করছি। 49 বছর অই গেছে আমার ওয়াজর। 1972 ইংরেজি থাকি আমি ওয়াজ শুরু করছি, ওই সময় টাইটেল ওয়াজ করছি। আর কত করতাম, এখন আইছি, আমার এখন তওবার কাম, ওয়াজর কাম নায়। আর আইছি, তোমার তার লগে একটা সম্পর্ক যদি রয়, মরার বাদে রাওতে যাইবায়। আর পারো না তে দোয়া করবায়, ও লাভে। আমার কুন্তার আর কোনো কাম নাই, সব শেষ অই গেছে আমার। এখন খালি সিধা অইয়া কবরো হুতিতাম, ও হয়তো আর না। তো আইছি, যখন তে দুই চাইরটা মাত মাতিয়া যায়। এখন আল্লাহ পাক পরওয়ারদিগারে আলমর এবাদতি বেজান মানষে করইন, অলা মাত নাই। এখন মানুষ নমাজ জমাজও বাড়িছে না, মাতো না। রোজা আগর আগর পর্দা টাঙ্গাইয়া ইয়ত খাই লইতাম, তার দোকানো। এখন খাই না, এখন খাই না, আল্লাহর লাগি নায়, শরম লাগি গেছে, সারা মানুষ রোজা, আর তুমি খাওয়াত কিলা লইতায়? ও শরমর কারণে খাই না। নমাজ তোমার আপনার ঠিক আছে, ও লকডাউনর সময় কিছু বেশ পড়ছইন, আইও না রে বা, লকডাউনো একলগে অত মানুষ অইতা না, হাবুগুলি ফেলটি আইয়া মসজিদো হামাইবা। এখন ডাকো, আর ডাকে না। ওইগু অইলো খাসলত। তো আমার মসজিদর লোকজনে কইলা বুলে, সব ভালো, জুম্মা অয় ঠিক টাইমে, অখান আপনে বদলাইতা না? বুলে, না, বদলাইতাম না। আমি কুনুদিন 11টা আপনার 25ও আজান, 11টা 40ও নমাজ। ইবার করছি 10:45, 12টাত আজান, 12টাত নমাজ। অর্থাৎ ছিতরাইয়া গেলা মানুষ বেশ অইন না। একদিন আছলো বেশ অইবার লাগি বেজান চেষ্টা করছি, ই সময় গুনা আইন না। যে সময় কওয়া অইলো মসজিদো আও, বেশ করিয়া আইতো। যেহেতু কওয়া অইলো এখন ভিড় করিও না, এখন ই নমাজ না পড়লে আর পারে না। তো ইগু আমরার খাসলত। আল ইনসানু হারিসুন ফিমা মুনিআ, আরবিতে একটা কথা আছে, যে জিনিস ইনসানরে, মানুষরে নিষেধ করা অইছে, অগুত তার লালচ বেশি, অগুত তার লালচ বেশি। তো যাউক, আমরা মুসলমান, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়ছি, অউ পরিমাণ শেষ আর তুলতা না। নমাজ ইটাও তো 10র লগে আই পড়ি, আপনার কুনু সুনো সইজদা একগু দিলাম, হাবুর লগে দিয়া অত গেলাম গিয়া। জুম্মার দিন অইলে তো এখন শীতর দিন আইছে, আপনারা ইতা আমার পাহাড়িয়া জাগা, শীত কিছু বেশ অইবো না? জি, সব মানুষ ইমাম সাহেবে তাইন তাইন খুতবা পড়িবা, অউ কচুয়া যে অল দিয়া যে দিও দেখা, স্টেজ, মিম্বর অনো, আর মানুষ অনো উবাত থাকবা, ফিটে দিবা শীত করে। অউ বলা শুনো। আর কুনতা না, অউ ইমামে তান তান পড়িবা, আর তাইন মানে অনো ফিটে দিবা। গরমর দিন আইবো, ইটা টিন সাফাই, ইয়া আল্লাহ, আল্লাহ করুন, আর ও আল্লাহ, আল্লাহ দিয়া মারিয়া যাইতরা। দেখছো নি সৌদি আরবে, সৌদি আরবর আপনার ল মিনিস্টারে দেখছো নি, তবলিগি জমাতরে কিতা করছে, নিষিদ্ধ করি দিছে জানি? পাইছো নি? জানছো নি? কইছে এরা সন্ত্রাস করে। ইয়া আল্লাহ, মানুষ মারি দিছে। এরা সন্ত্রাসী কইয়া দিছে। নিষিদ্ধ কসলে কসলে করিলা, আমরা তো মূল থাকি শুনিলাইয়া। তবলিগ আলাই তো আমারে খালি গালিয়াইন, বলে, তাইন ইতারে খালি গালিয়াইন না। ইতা অইয়া থাকলো আপনার, ইতার যে বই যেখান ফজাইলে আমাল, ইখানর দাম তারার গেছে কোরআন শরীফ থাকিয়া বেশি। কোরআন শরীফর অত গুরুত্ব নাই, ফজাইলে আমালর অলা বেশি গুরুত্ব। আর আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে অত দুরূদ শরীফ পড়ইন না, ইলিয়াস রহমতুল্লাহ যতবার কইন, আল্লাহ বিগড়িত না। আমি কইছি, আমার নবীর উপরে তুমরা দুরূদ পড়িতায়, সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। আমার নবীর উপরে দুরূদ পড়িতায়, সালাম পড়িতায়, তুমরা ইগু থইয়া হউ বেটার উপরে রহমতুল্লাহ পড়ায়, আমার নবীরে ছাড়ি দিছো। আর আমরার বালাই অতখান অইবো নি? না। তে এই যে নমাজ এটা আছে, আর কিতা বুলে তাইন সবতা বাদ দিয়া বাড়ি ঘর ছাড়িয়া গেছইন গিয়া আপনার একেবারে মানুষ হেদায়ত করবার লাগি দেওয়ানা অই গেছইন। আল্লাহর হাবিবে ফরমাইন, "লা রুহবানিয়াতা ফিল ইসলাম।" ইসলামর মধ্যে কুনু বৈরাগ্য নাই, এখানে সারা ছাড়ি দিতায়, বউ টউ সারা ছাড়ি দিতায়, ছাড়িয়া কি যাইতায় গিয়া, ইসলাম অইলা নাই, সবতা লইয়া চলতায়। সবতা লইয়া চলতায়। তে ইগুলো আলিম নায়। আনা আলিম অইয়া গিয়া তো খালি ইখান দি, ওখান দিয়া অউ পরিমাণ দাম দেই, বুকুত রাখো না, আল্লাহর কালাম যেখান, আল্লাহর নবীর হাদিস যেখান, ইলকাল গালগার এখন বুলে ইখানো বিভিন্ন হাদিস অকল আছে, তারা আনছইন। আরে বাবা, হাদিস কিতাব বুঝাইবায়। 35.5 বছর হাইলাকান্দি টাইটেলো হাদিস পড়াইলাম, এখনো পড়াইয়ার। এখন তো গভর্নমেন্ট মাদ্রাসা তুলি দিছে, হাইলাকান্দির বজ্রপুর ইয়াকুবিয়া টাইটেল মাদ্রাসা and research centre নামে এক টাইটেল করা অইছে। ইনো হাদিস পড়ানি, আমি বুখারী শরীফ পড়াই, বা ছাত্র যেগু যেটা টেফেন ওটা পড়াই দিই। ইবনে কাসিরও পড়ায় তফসির, নাসাইও হিদিন পড়াইছে, ওলা পড়াইয়া। ওটা পড়াইয়া কেউ হাদিসর হে আবো হিকছি না। আর তুমি অন থাকি বাংলা পড়িয়া ওখান লইয়া হাদিস শুরু করি দিলে কোন বিচারে? ইতা ইলা যদি খালি দৌড়ে যদি খুনাখুনি অইতো, তে তো সারা মাইনষে বহুততা করি ফালাই দিলা অনে, অলা নানি? ইলা অত খুনাখুনি অয় না। সুতরাং ই যে আমার ভাই অকলে তবলিগ করছইন, তাইন তাইন হাব্বু ইতা বাদ দিছইন, বাদ দিয়া গিয়া আপনার বউ টউ, বাপ সব ছাড়ি দিছইন। আচ্ছা, কও চাইন, আল্লাহ আল্লাহ করতে সময় আর ওটা করা লাগে নি, ওটা ছাড়া লাগে নি? আল্লাহর হাবিবে ফরমাইন, কোনো মানুষর যদি মা বাপ জিন্দা থাকইন আর মা বাপর মুখেদি মায়ার নজরে চায়, পরওয়ারদিগারে আলমে তার নামায়ে আমলর মাঝে একটা হজর সওয়াবরে লেখি দে। সুবহানাল্লাহ। এক হজর সওয়াব লেখি দে। এর লাগি আল্লাহ পাক পরওয়ারদিগারে আলম কোরআন শরীফো ঘোষণা করছইন, "وقضى ربك ألا تعبدوا إلا إياه"। আল্লাহ পাক পরওয়ারদিগারে আলমে ফয়সালা দিলাইছইন, আল্লাহ ব্যতীত অন্য কেউর ইবাদতি করতায় না। আল্লাহ ব্যতীত অন্য কেউর ইবাদতি করতায় না। আমরা আল্লাহ ছাড়া কেউর ইবাদতি করি নি? না, আমরা আল্লাহর ইবাদতি করি। কিন্তু মাঝে মাঝে ফাউল করি যাই কিলা? আল্লাহর ইবাদতির মাঝে আমরা বেড়া লাগাই দেই কিলা? আপনার আবু হামিদ মুহাম্মদ ইবনে মুহাম্মদুল গজ্জালী রহমতুল্লাহি তাআলা আলাইহি ইহইয়াউল উলুমি ওয়াদ-দ্বীন অউ কিতাবর মধ্যে আনছইন, একদিন হযরত আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু তাআলা আনহু জিয়ারতো গেছইন, গিয়া জিয়ারত করিয়া, দোয়া করিয়া খুব কান্দিছইন। আপনারা জিয়ারত করইন নি? জিয়ারতর বাদে দোয়া করইন নি? এখন করইন না। অউ আব্দুল্লাহ ইবনে উমর এইন সাহাবী, এইন করছইন। দোয়া করছইন আর বড় কান্দিছইন, তানে জিগানি অইলো, "আপনে অত বেশি কান্দিলা কেনে?" তাইন কইলা, "কান্দিলাম এর লাগি, এখন মানুষে বেশিরভাগ ইবাদতি করে খালি রিয়া দেখাইবার লাগি।" কিলা? বুলে, যে ইবাদতি করে তার উদ্দেশ্য থাকে যে মানষে দেখো, মানষরে দেখাইবার নাম অইয়া থাকলো রিয়া, আর ইগু অইয়া থাকলো শিরকে, শিরকে খফি। শিরিক অইলো দুই জাত, একটা অইলো শিরকে জলি আর একটা অইলো শিরকে খফি। শিরকে খফি অইলো কুনু কাম করে কিন্তু এর মাঝে আল্লাহ ব্যতীত অইন্যরে আনিয়া শরিক করিলায়। যেমন হে শিন্নি করে তার মা বাপর লাগি, আর মনে মনে কর যদি করি না তে মানে কইবা অত ধন থইয়া গেছে, শিন্নি করের না, অইগু শিরিক অইগেলো। ইগু সওয়াব পাইতো আর কান থাকি গুনা অইতো। যে কুনু কাম করে খাস আল্লাহর লাগি যদি করে তে আর বেড়া নাই, অগু পাইবো। আর আল্লাহ ছাড়া অইন্যতার লাগি যদি করে তে আল্লাহ ইগু ফিরিয়া চায় না। হযরত আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু তাআলা আনহু ফরমায়, মানুষে যে সময় ইটা করে, শিরিকে খফি করে, এর লাগি কান্দিয়ার, কানো কুন সময় কইছইন বুঝবার আইন? 1400 বছর আগে। এখন যেটা কররা, ইটা শিরকে খফি কররা নায় নি, দেখাইবার লাগি নায় নি? আপনারা মানবায় নি আমার মাত? নমাজ তো দেখাইবার লাগি পড়ইন, পড়ইন না নি বা? জি? কুনুদিন নমাজ পড়িছে না, কুনুদিন না। মানুষ রাখিলে আমার মা নমাজ যদি হয়, খুয়াইয়া, না এখন আমার পেশাব দিও, কাপড় বালা না, না পেশাব বই যায় না, খুয়া, আন। বিয়ার দিনও তো বিয়ার যে সময় অইতো, ই সময় নমাজর টাইম লাগছে, ই সময় ই নমাজ পড়বো নি না পড়তো না? পড়িবো। কিতা আল্লাহর লাগি পড়িছি? হ্যাঁ? কার লাগি? কইনা গণিত। কইনা গণিত করি না। فويل للمصلين الذين هم عن صلاتهم ساهون الذين هم يراءون। ওয়াইল অইলো এরার লাগিয়া, যারা তারার নমাজ থাকিয়া ফাউরিলায়, এবং যারা মানষরে দেখাইবার লাগি নমাজ পড়ইন, এরার লাগি ওয়াইল দুজখ। অত ইগু কুনুদিন নমাজ পড়ে না, কিন্তু যেমনে বিয়ার দিন লাগছে, এই দিন নমাজ না পড়িয়া বাদ দেন না, না নি, কত বালা। বেটায় কইতো আবার দামান্দগু বাদ দেয় বা নমাজি। তো দেখা যায় আল্লাহর লাগি না করিয়াও এমনে তার লাগি স্বার্থর লাগি করো। সুতরাং আল্লায় ফয়সালা দিলাইছইন, আল্লাহ ব্যতীত অন্য কেউরর ইবাদতি অইতো না, আমরা আল্লাহ ছাড়া কেউরর ইবাদতি করি না। আজান অইবো যেমনে নমাজো গিয়া আমরা লাগি যাইমু, অলা নানি? নমাজো লাগি যাইমু। বেটিন যেতা আছইন তারাও আপনার নমাজ উমাজ পড়ইন, আপনারা বাড়ির বেটিন। হযরত হাজিরিন, আমি কোরআন শরীফর আয়াত পড়ছি, "ইন্না নাহনু নাজ্জালনা যিকরা", আমরা এই কোরআন শরীফরে নাজিল করছি, "ওয়া ইন্না লাহু লাহাফিজুন", এই কোরআন শরীফরে হেফাজত আমরা করমু। আল্লায় কোরআন শরীফো কইতরা, কিন্তু আমরা কইয়া আল্লাহ কয়জন নাই, সম্মানার্থে আমরা কওয়া অইছে। হাদিস শরীফো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "খায়রুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু।" তুমাতার মাঝে সব থাকি বালা মানুষ অউ মানুষ যে মানে কোরআন শরীফরে পড়ে এবং পড়ায়। তে ইনো অতা অলা অয় নানি, পড়ানি অয় নানি কোরআন শরীফ? মাশাআল্লাহ, উত্তর অইছে। তুমাতার ভাগ্য বালা একটা মাদ্রাসা ইনো সুন্দর অইয়া অইছে। আমার সুলাইমানরে পাগড়ি আমি দিছি, মীরাবাড়ি মাদ্রাসাত পাগড়ি আমি দিছি, মৌলানাগিরি সনদর। কথা বুঝছইন নি? আমি দিছি। তো যাউক, খুশ অইলাম যে সময় মাদ্রাসা অকলরে মিটাইবার লাগি চেষ্টা করা অর, অউ সময় একটা মাদ্রাসার লাগি আপনারা চেষ্টা কররায়, অত্যন্ত খুশির ব্যাপার। আল্লায় আপনারার দুনিয়া আখেরতরে ফর্সা করি দেউক। কও আল্লাহুম্মা আমিন। তুমাতানও বালাই চাও নানি, বড় করি কও না, আল্লাহুম্মা আমিন। হ্যাঁ, সর্বপ্রথম আমিন কইছইন হযরত হারুন আলাইহিস সালাতু ওয়াস সালামে। হযরত মুসা আলাইহিস সালাতু ওয়াস সালামে দোয়া করছইন, আর হযরত হারুন আলাইহিস সালাতু ওয়াস সালামে আমিন কইছইন। খাসাইসে কুবরা কিতাবর মধ্যে ইমাম জালালউদ্দিন আব্দুর রহমান ইবনু আবি বকর ইবনে মুহাম্মদ সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনছইন। মুসলিম শরীফর শরার মধ্যে ইমাম মহিউদ্দিন নববী রহমতুল্লাহি তাআলা আলাইহি আনছইন, আমিন আর আল্লাহুম্মা আমিন দুগুর মাঝে ব্যবধান অইলো অতা, আল্লাহুম্মা আমিন কইলে আল্লাহর যেমন 99 নাম ধরিয়া ডাকা অইলো। কথা বুঝছইন? যাউক। তো মাদ্রাসাখান অইছে, ইটা লইয়া কত ফাইট করা লাগছে। ইটা তুমাতার দিনর যেতা মৌলভী সাব অকলে বুরুং বারুং কররা, ইটা বুঝু ইটা নায়। এই ফাইট করনেওয়ালা আমি গৌহাটিত। ডিজিপি যে বেটা আছলো মহন্ত, হউ বেটার লগে আমি দরবার করছি। আমারে তারা কইছইন, "আপনারা সিসিটিভি লাগাইন।" আমি কইছি, "আপনারা পয়সা দেইন, লাগাই দিমু।" বুলে, "আমরা কান থাকি দিতাম?" বুলে, "আমরা কান থাকি লাগাইতাম? আমরা কান থাকি লাগাইতাম? ভিক করিয়া মাদ্রাসা চালাই।" অউ কইতে কইছইন, "আচ্ছা, ঠিক আছে।" বারোইয়া আমারে কয়জনে কইলা, আস্তা আসামর সব থাকিয়া বড় police officer, Director General of Police, অগুর লগে আপনে তর্ক করছইন, ডরাইছইন না? বুলে, "না বা, আমি মেসাব মানলো কিতা বেং ডরাইতাম, আমার আছে কিতা আর যাইতো কিতা?" অউ ইটা মাত কিন্তু ইংরেজিতে, বাংলায় নায়। ডিজিপিরে আমি কইছি, আপনার কাছে একটা কথা জিগাইতাম, কুনু ঘরো যুদি ছারপোকা, ছারপোকা বুঝইন, উলস, ইংরেজি অইলো বাঘ, কুনু ঘরো যুদি ছারপোকা হামায়, তে মালিকে ঘর জ্বালাইলায় নি না ছারপোকা বার করে? কুনু মাত না। অউ যেন হেমন্ত ঘর ভাঙ্গিছইন মাদ্রাসা, অগু কইছে। আমার বারো ইটা কইছে, "বাপরে, আপনার সাহস।" বুলে, "আমিও বললাম, আমার আছে কিতা আর যাইবা কিতা, যাইবারটা আমি তো থইয়া গেলাম, বুধ পাইলায়। আমি যাবার বাদে বুধ পাইবা যে মাত্রা এক গুয়াশ গেছে গিয়া।" তো ইগলাইন তো লইয়া বউত হেঙ্গাম অইছে, বউত হেঙ্গাম অইছে মাদ্রাসা। যাউক, শুকুর আল্লার, আপনারার মাদ্রাসা ঠিকই আছে, ই লিস্টো আছে। কথা বুঝছইন? অউ পড়াইতায় তুমিতাইন, তুমাতান ভাগ্য বালা। আমার মৌলানা জমিল পাইছো, ই বেটার বাড়ি অইলো আমার কাটিগড়াত। ই বেটার বাপ মৌলানা জলালউদ্দিন আমার তালেবা, হউ বেটার ফুয়া। হ্যাঁ, বালা আলিম। যদি ঘনশ্যামর চকর মাইনষে ধরিয়া রাখতায় পারো, লাভ অইবো। তুমাতান নু কাম অইয়া থাকলো সব সময় আপনার খাখড়ার খরে খরেদি কুদাত থাকো, টানাত থাকো। চাইও লাগি যাইবা ই বেটার লগে, মেসাব অকলরে হুঁশিয়ার করি দিয়ার, তুমিতাইন জমিলর লগে আলতু ফালতু করিও না, আমারে পাইবায়। তুমিতাইন জমিলর লগে বুরুত বারুত করো তে আমারে পাইবায়, আমি থাকমু। এর লাগিয়া লাগালাগি করিও না জমিলর লগে, জমিল ইগু একলা নায়। হ্যাঁ, আলিমও বালা। এখন আমি গিয়া হারলে হয়তো কইবা, বুলে, ই সামনে তারিফ করা জায়েজ নায়। আল্লার নবীয়ে কইছইন, কেউ ইলা করে তে মুখো ধুল দি ছিটা মারিতো। বুলে, খুব সুন্দর হিটুমা পড়িছলায়নি। যে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজো যেতু গেছলা, যাওয়ার বাদে অউ সময় নবী অকলে কইছইন, "মারহাবাম বিল আখিস সালিহ আও ইবনিস সালিহ", মারহাবা কইয়া উঠিছইন। ই যে তারিফ করছলা, নবী অকলে করছলা, ইখান জানছলায়নি? অউ হাদিসর মাতাতর মধ্যে উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, যদি বুঝা যায় সামনে তারিফ করলে এইন ফুলিতা নায়, তে সামনে তারিফ করা জায়েজ আছে। আমার ইগু আনা মুসলায় না, মুসলা দিয়া। তো কয়, ভাগ্য বালা, আপনারা মাদ্রাসা এখান খুলছো, আল্লার কালাম ইনো পড়া অইতো, লগে আলিম যখন আছইন, তে নিশ্চয় ফেকাও পড়া অইবো, মানে মুসলার কিতাবও পড়া অইবো। অউখানটাও তুমাতান ভাগ্য। আর আল্লায় মুদরসাখানরে আগুয়াইয়া নেও, সবে কও আল্লাহুম্মা আমিন। কারণ ইখান তুমাতান এক সম্পদ, ইখান তুমাতান এক সম্পত্তি। মনো রাখিও। হ্যাঁ, এর লাগিয়া ইখানর তলে ফাঁস দেও, লাভ অইবো। কদুর গাছ এগু রইছো, এখন ইগে যদি কদু ধরে, তে তুমাতান লাগি লাভ নায় নি? মাতো না। কদু এমন এক আনাজ, জানা রাখিও, ইগুর মাঝে কুনু সাইড এফেক্ট নাই, গ্যাসও নাই, ফ্যাসও নাই, ইতাও নাই, হিতাও নাই, কুন্তা নাই। ইগু অইলো দুইটা। কদু খাওয়া অইলো সুন্নত, খাইলে আনাজও খাইলা, পেটও ভরলো, সুন্নতর আমল অইলো। বুঝ পাইছো নি? কদু খাওয়া সুন্নত। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তানে তরকারি দেবা, বাদে তোর বাটির মাঝে চাইয়া চাইয়া, কদু চাইয়া চাইয়া খাইতা। শরহে ফেকাহে আকবরর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হযরত আবু ইউসুফ রহমতুল্লাহি তাআলা আলাইহির জমানার মাঝে আলিম অকল অলা বইছইন। খানি আইছে, কদু দিয়া খাইতরা, আখতা এক আলিমে উঠিয়া কইছইন, "কদু বড় বালা জিনিস অলি, আমার কিতা লাগি বালা লাগে না?" কইলেউ ফাল মারিয়া হযরত আবু ইউসুফ উঠিছইন, ওয়াসাল্লা সাইফাহু, এবং তান যে আপনার তলোয়ার আছলো, অগু খুলছইন, কইছইন, "জাদ্দিদ ঈমানাকা ওয়া ইল্লা লাআকতুলান্নাকা।" এই বেঈমান, জলদি তোর ঈমান দুয়ার না, তোরে আমি কাতল করিলাইমু। কদুরে ইনকার করা। বুঝা গেল, কুনু সুন্নতরে কুনু মানষে যদি ইনকার করে, তে এগু মুসলমান রইবো নি? না, ইমাম আবু ইউসুফে কাতল করিলাইতা আছলো, মুসলমানরে কাতল করা যায় না। আর কইছইন, "জাদ্দিদ ইমানাকা, ইমান দুয়ার, তোর ইমান গেছে গিয়া।" এর লাগিয়া কুনু সুন্নত তুমি যুদি করো না, বালা পাও না, স্বতন্ত্র কথা। তবে ইগু লইয়া লাড়াচাড়া করিও না, মরি যাইবায়। কদু অইলো সাধারণ কদু দিয়া দেখাই দিলাম। অগু হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালাম, তান গাঁওর নাম আছলো নিনুয়ায়, জানা রাখিও। যে প্রদেশো জন্ম অইছইন, ইখানর নাম অইলো মুসিল, বর্তমান ইরাকো। অউ জাগাত তান জন্ম অইছইন, ইতান তান যে উম্মত অকলে তানে জ্বালাইতে জ্বালাইতে মানে কইনানি শিক করিলাইন, অলা শিক করিলাইছে। অউ তাইন আল্লার গেছে খুজিছইন যে, "আয় আল্লাহ, অতারে তুই সাহায্য কর, অতারে তুই ধ্বংস কর না, আমারে মারিলাইবা।" অউ আল্লায় কইছইন, "ইউনুস, তুমি ডরাইও না, মাত্র 3 দিনর ভিতরে ইতারে আমি শেষ করি ফালাই দিমু।" অউ তাইন কইছইন, বুলে, "ও বা, তুমরা হুশ করিও, আর বেশ সময় না, 3 দিনর ভিতরে তুমরার উপরে আযাব আইবো, আযাব আইয়া তুমরারে শেষ করা অইবো। আপনারা আগুয়াও না, কইলে আগুয়াও না কেনে? অউ তো ফাঁক আছে, খালি করে দি চাও, কইলে আগুয়াও না। আমার আর চাকরি অইলো নি, খালি আগে দি আগুয়াও কইতাম। মানুষ আইতরা বইবার জাগা পাইতা তো।" সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তে জাগার নাম অইলো নিনওয়ায়। প্রদেশ অইয়া থাকলো মুসিল, আর স্টেট অইয়া থাকলো ইরাক। অখান তাইন কইছইন, 3 দিনর ভিতরে তুমরার উপরে আযাব আইবো। অখান হুনার বাদে ইতায় কইছইন, নবীয়ে কইছইন যে আর উপায় নাই, আযাব আইবো। এক কাম করো, সব মিলিয়া আল্লার গেছে পড়ো আর খুজো, আর কও, "আয় আল্লাহ, আমরার ভুল অইছে, আমরারে মাফ দেও, আমরা তওবা করি।" আর আল্লায় ছাড়ি দিবো। হাবুগুলি এখানো মিললা, মিলিয়া অউ কথা কইলা, "আয় আল্লাহ, আমরা যেলা তুমার লগে ব্যবহার করছি, তুমি আমরার লগে ইলা ব্যবহার করিও না, তুমি যেলা বড় অলা ব্যবহার খান আমরার লগে বড় করি করো। আমরা গুনাগার, তুমার লগে বাদ ব্যবহার করছি, তুমি রহমান আর রহিম, তুমি আমরার লগে বালা ব্যবহার করো।" ইখান হুনার বাদে উত্তর হযরত ইউনুস ইউনুসর কওমর দোয়া হুনিয়া আল্লায় কইলা, "ঠিক আছে, আর 3 দিন বাদে তুমরার উপরে আর আযাব দিতাম নায়।" যেমনে আযাব হরি গেলো, হরার বাদে তান কওমে কইলা বুলে, "কানো তুমি নু কইছলায় আযাব আইতো, আর নাই।" কইয়া তান লগে ফিসকারি করা শুরু করলা, তান বাগিয়া গেলা গিয়া। যাইতে সময় তাইন গিয়া এক সমুদ্রর ধারো গেলা গিয়া, হনো গিয়া পাইলা জাহাজ এখান যার, অখানো উঠি গেলা। যেমনে তাইন অউ জাগার মাঝে উঠিলা, জাহাজো উঠার বাদে আখতা জাহাজ অখান তলেদি যাওয়া লাগ শুরু করলো। অউ সময় ক্যাপ্টেনে কইলো, "এই যে জাহাজ আছে, জাহাজর মাঝে কুন মানুষ আইছো বাগিয়া, তুমারে কইয়ার তুমি নামি যাও।" তাইন তো নবী, মিছা মাততা পারইন না। তাইন উঠিয়াউ কইলা বুলে, "আর কেউ বাগিয়া আইছে না, আমি বাগিয়া আইছি, মাফ করি দেও, আমি হরি, ছাড়ি দেও আমারে।" তানে যেমনে ছাড়ি দিলো, ছাড়ি দেওয়ার বাদে মাছে তানে গিলি লাইলো। ই মাছরে আরক মাছে খাই লাইলো। ফি জুলুমাতিন সালাস। তিন আন্দারিত পড়লা, এক অইলো সমুদ্রর আন্দাইর, 2 নম্বর অইয়া থাকলো আপনার মাছর পেট, এক মাছ, 3 নম্বর অইলো অউ মাছরে আরক মাছে খাইছে, অউ মাছ, তিন মাছ। আমিন, আলহামদুলিল্লাহি রাব্বিল আলামিন। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, আমরারে মাফ করি দেও। আল্লাহ, আমরার মা বাপরে মাফ করি দেও। আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও। আল্লাহ, আমরার মুর্শিদর দরজারে বুলন্দ করি দেও। আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। আল্লাহ, আসমানি জমিনি বলা থাকি আমরারে হেফাজত করিও, ইয়া আরহামার রাহিমিন। আল্লাহ, তিনবার কুলহু আল্লাহ শরীফ পড়িলে কোরআন শরীফ খতমর সওয়াব পাওয়া যায়। আল্লাহ, অউ সওয়াব খানাইন তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহে তৈয়বাত পৌঁছাই দিও, ইয়া আল্লাহ। আল্লাহ আরহামার রাহিমিন, তুমার হাবিব থাকি লইয়া আইজ পর্যন্ত যত মুমিন মুমিনা অকল মাটির তলে গেছইন, তামামর আরওয়াহে মুকাদ্দাসাত পৌঁছাই দিও, ইয়া আল্লাহ। ইয়া আল্লাহ, খাস করিয়া কালো ইয়াজি সাব, ইয়া আল্লাহ, লুতু মিয়া, ইয়া আল্লাহ, আমার ফজল অগুন্তর রুহর উপরে পৌঁছাই দিও, ইতার কবর খানাইন ফর্সা করি দিও। আল্লাহ, ইতার আওলাদ অকলরে তুমি নেক বানাই দিও, এগুনতারে আল্লাহ তুমার হাবিবর জমাতর লাগি রাখিও, ইয়া আল্লাহ। আল্লাহ, ইতা যেলা মেহনত করতা তুমার হাবিবর জমাতর লাগি, এগুন্তর আওলাদরে ওলা রাখিও, ইয়া আল্লাহ। আল্লাহ, ইতার রুজি রোজগারো বরকত দিও। আল্লাহ, ইতারে বিপদ আপদ থাকি বাঁচাই রাখিও, ইয়া আরহামার রাহিমিন। اللهم صل على سيدنا مولانا محمد وآله وصحبه أجمعين. آمين.